హలో గైస్, ఎలా ఉన్నారు? అందరూ బాగున్నారైతే అనుకుంటాను. ఫ్రెండ్స్, మీరు ఇక్కడ చూస్తున్న టీవీ iSense టొర్నడో 2.0 అన్నమాట. ఇంత ముందుకు మనం టొర్నడో అయితే అన్బాక్సింగ్ అయితే ఈ యొక్క షోరూమ్లో చేసాం. అదేనండి, మీకు తెలుసు కదా, సనత్ నగర్ షోరూమ్ అయిన సన్ రైజ్ ఎంటర్ప్రైజెస్ వాళ్ళ యొక్క అడ్రస్ అనేది నేను డిస్క్రిప్షన్లో మీకు పెడతాను. అలాగే ఇక్కడ మీకు కనబడుతున్న ఫోన్ నెంబర్ ఏదైతే ఉందో ఆ ఫోన్ నెంబర్కి కాల్ చేసేది కూడా మీరు అడ్రస్ ఈజీగా తెలుసుకోవచ్చు. ఇక్కడికి వచ్చి ఇక్కడ మీకు ఏదైతే ఇప్పుడు అన్బాక్సింగ్ చేస్తున్నామో ఆ యొక్క టీవీ మీకు డిస్ప్లే కూడా అయితే ఉంటుంది. అక్కడ మీరు చెక్ చేసుకోవచ్చు. ప్రతి ఒక్కటి మీకు ఏది ఇష్టమైన వీడియోస్ ప్లే చేసి కూడా చెక్ చేసుకోవచ్చు. అండ్ అప్పుడు మీరు నచ్చినట్టయితే ఇక్కడ నుంచి అయితే బై అయితే చేసుకోవచ్చు అనమాట. ఈ రోజు మనం iSense A7H సిరీస్లో టొర్నడో 2.0ని అన్బాక్సింగ్ చేసేసి దీనిలో పిక్చర్ క్వాలిటీ, ఆడియో క్వాలిటీ, అలాగే దీని యొక్క బిల్డ్ క్వాలిటీ ఎలా ఉందో అన్నిటి గురించి అయితే తెలుసుకుందామా. మరి లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోదాం. వెళ్ళిపోయే ముందు నా చిన్న రిక్వెస్ట్ ఏంటంటే ఈ యొక్క వీడియోని గట్టిగా లైక్ అయితే చేయండి. అలాగే ఈ యొక్క వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేస్తారని కోరుకుంటున్నాను. అలాగే మీరు ఇంకా మన టెలిగ్రామ్ డీల్ ఛానల్లో జాయిన్ అవ్వకపోతే డీల్ ఛానల్లో జాయిన్ అయితే అయ్యండి. అక్కడి నుంచి ఏమన్నా లింక్స్ ద్వారా బై అయితే చేయండి. మరి వెళ్ళిపోదామా వీడియోలోకి, అన్బాక్సింగ్ చూసేద్దాం. లెట్స్ గెట్ ఇన్ ద వీడియో. Let's go. I wake up to a little bit of drool on my pillow, feel like it's gonna be a bad day. Yeah, I'm tired of shit and the coffee ain't hit yet, damn ain't that great. I don't wanna go to work cause my boss is a jerk and I'm not even that paid. I need a change in my life cause I don't feel alive and there's nothing that makes me happy. గైస్, మీరు ఇక్కడ చూడొచ్చు, మనకు బాక్స్లో ప్రొవైడ్ చేసిన కంటెంట్ ఒక పవర్ కేబుల్ అయితే ఉంది. మనకు ఒక కొన్ని యూజర్ మాన్యువల్ అని, అలాగే సెటప్ గైడ్ అని, అండ్ అలాగే సేఫ్టీ ఇన్ఫర్మేషన్ అని అయితే మనకు కొన్ని ప్రొవైడ్ అయితే చేస్తున్నారు. ఇవి మొత్తం మీరు బై చేసినట్టయితే మీకు ఇవన్నీ అయితే వస్తాయి. మనకు ఒక 2 years వారంటీ కార్డ్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఈ యొక్క టీవీ మీద మనకు 2 years అయితే ఉంటుంది, 1 year అయితే కాదండి. మీరు ఖచ్చితంగా గుర్తుంచుకోవాల్సిన విషయం, 2 years అయితే డైరెక్ట్ మనకైతే ప్రొవైడ్ అయితే చేయడం అయితే జరుగుతుంది. ఈ కార్డ్స్లో మీరు చూస్తున్నారు కదా, 2 years అనేది ఇక్కడ మెన్షన్ చేశారనమాట. అండ్ అలాగే మనకు ఒక స్మార్ట్ రిమోట్ కూడా ప్రొవైడ్ అయితే చేస్తున్నారు. దీంట్లో డెడికేటెడ్ బటన్స్ అయితే చాలా అయితే ఇవ్వడం అయితే జరిగింది. నెట్ఫ్లిక్స్ అండ్ యూట్యూబ్ అండ్ సోనీ లివ్, ప్రైమ్ వీడియో అండ్ డిస్నీ హాట్స్టార్ మీడియా అనేది కూడా మనకు ప్రొవైడ్ చేస్తున్నారు. మనకు కావాల్సిన అన్ని బటన్స్ అనేవి ప్రొవైడ్ అయితే చేయడం అయితే జరుగుతుంది. ఈ యొక్క రిమోట్ గురించి మనం మాట్లాడుకోవాలంటే స్మార్ట్గా అయితే ప్రొవైడ్ అయితే చేయడం అయితే జరుగుతుంది. అలాగే బిల్డ్ క్వాలిటీ కూడా వచ్చేసరికి ప్లాస్టిక్ తోటి అయితే బిల్డ్ చేయడం అయితే జరిగిందనమాట. చాలా స్టైలిష్గా అయితే దీన్ని బిల్డ్ చేసి తీసుకొని అయితే వస్తున్నారు. గూగుల్ అసిస్టెంట్ సపోర్ట్ కూడా ఈ యొక్క రిమోట్లో ప్రొవైడ్ చేయడం అయితే జరుగుతుందన్నమాట. బ్యాక్ సైడ్ అయితే ఎలాంటి టెక్స్చర్ ఫీలింగ్ అయితే ఇవ్వలేదు, కానీ చాలా స్మూత్గా అయితే ఇవ్వడం అయితే జరిగింది. ఫినిషింగ్ అనేది చాలా ప్రీమియం లుక్ తోటి అయితే ఒక రిమోట్ని ప్రొవైడ్ అయితే చేయడం అయితే జరిగింది. ఆల్సో మనకు 2 AAA బ్యాటరీస్ అయితే ప్రొవైడ్ అయితే చేస్తున్నారు. అలాగే మీకు వాల్ మౌంట్ చేసుకోవడానికి కూడా స్క్రూస్ అనేది ప్రొవైడ్ చేస్తున్నారు. గైస్, ఇంకొక గుడ్ థింగ్ ఏంటి అనేది అయితే మనకు ఒక వాల్ మౌంట్ కూడా అయితే ప్రొవైడ్ అయితే చేస్తున్నారు. ఈ యొక్క వాల్ మౌంట్ మనకు కొన్ని బ్రాండ్స్ అనేవి అయితే ప్రొవైడ్ అయితే చేయవు. కాకపోతే ఇక్కడ iSense అనేది మనకు వాల్ మౌంట్ ఈ యొక్క బాక్స్లో ప్రొవైడ్ అయితే చేయడం అనేది చాలా మంచి విషయం అని చెప్పుకోవచ్చు. మనకు ఒక టేబుల్ స్టాండ్స్ కూడా అయితే ప్రొవైడ్ చేస్తున్నారు. ఈ యొక్క టేబుల్ స్టాండ్స్ అనేవి మనకు ప్లాస్టిక్ మేట్ తోటి అయితే బిల్ అయితే చేస్తారు. బిల్డ్ క్వాలిటీ కూడా చాలా బాగా అయితే ఉంది. ఎందుకు వీళ్ళైతే ఈసారి మనకు ఇది A7H టొర్నడో 2.0 అయినా కానీ మనకు మెటల్ తోటి ఇచ్చిండే బాగుండేది. కాకపోతే పర్వాలేదు, చాలా బడ్జెట్ కేటగిరీలో అయితే తీసుకుని అయితే వచ్చారు కాబట్టి మనకి ఇక ప్లాస్టిక్ని అయితే ప్రొవైడ్ అయితే చేయడం అయితే జరిగింది అయితే అనిపించింది. ఫైనల్గా మాట్లాడుకోవాలంటే ఆడియో వీడియో కేబుల్ కూడా అయితే ప్రొవైడ్ అయితే చేయడం అయితే జరిగింది. ఇది మనం టేబుల్ స్టాండ్ ఫిట్ చేసిన తర్వాత ఈ విధంగా అయితే ఉంటుంది ఫ్రంట్ సైడ్ లుక్ అనేది. అలాగే మీరు బ్యాక్ సైడ్ వచ్చేసరికి మనకు టాప్ పొజిషన్ లో మెటల్ అయితే ఇచ్చారు. మనకు మిడిల్ పొజిషన్ లో వచ్చేసి ప్లాస్టిక్ తోటి అయితే బిల్ అయితే చేయడం అయితే జరిగింది. అలాగే మనకు సైడ్ వచ్చేసరికి కొన్ని కనెక్టివిటీ ఆప్షన్స్ అయితే ఇచ్చారనమాట. అండ్ కనెక్టివిటీ ఆప్షన్ గురించి మాట్లాడుకోవాలంటే ఏకంగా మనకు 3 HDMI పోర్ట్స్ అయితే ఇచ్చారు. ఆ 3 HDMI పోర్ట్స్ లో 1 ERC పోర్ట్ కూడా ప్రొవైడ్ అయితే చేస్తున్నారు, అదే HDMI 2.1. అండ్ మిగతా వచ్చేసరికి AV ఇన్పుట్ పోర్ట్ అని, అలాగే హెడ్ ఫోన్ జాక్ పోర్ట్ అని 2 USB పోర్ట్స్ అయితే ప్రొవైడ్ చేస్తున్నారు. అలాగే ఒక మనకు టాప్ పొజిషన్ లో సర్వీస్ పోర్ట్ కూడా అయితే ప్రొవైడ్ అయితే చేయడం అయితే జరిగింది. అండ్ యాంటీనా పోర్ట్ కూడా అయితే దాని కింద అయితే ఉంది. మీరు చూడొచ్చు, ఎథర్నెట్ పోర్ట్ ప్రొవైడ్ చేశారు, ఆప్టికల్ పోర్ట్ అయితే ప్రొవైడ్ అయితే చేశారు. iSense A7H సిరీస్లో టొర్నడో 2.0లో ఇది మనకు 65 inches టీవీ మీరు ఇక్కడ చూసుకుని ఇంత ముందుకు అన్బాక్సింగ్ చేశాను కదా, అక్కడ ఏవేవి కంటెంట్ వచ్చినా కూడా మీకు క్లియర్గా అయితే చూపించాను. మనకి అన్ని కంటెంట్స్ అనేవి ప్రొవైడ్ అయితే చేస్తున్నారు బాక్స్లో, అక్కడ నో డౌట్. అండ్ అలాగే వాల్ మౌంట్ కూడా ప్రొవైడ్ చేస్తున్నారు, ఒక గుడ్ థింగ్ అనేది చెప్పుకోవచ్చు. మరి టీవీ గురించి iSense A7H సిరీస్లో ఈ యొక్క టొర్నడో 2.0లో మరి పిక్చర్ క్వాలిటీ ఎలా ఉంది, బిల్డ్ క్వాలిటీ ఎలా ఉంది, సౌండ్ క్వాలిటీ ఎలా ఉంది అనే దాని గురించి ఇప్పుడు మనం మాట్లాడుకున్నట్లయితే గైస్, నేను ఈ యొక్క పిక్చర్ క్వాలిటీ చెప్తాను ముందు, ఎందుకంటే నాకు డిస్ప్లే వచ్చేసరికి చాలా బాగుంది. ఎందుకంటే వీళ్ళు
ఫ్లోటింగ్ డిస్ప్లే అయితే అన్నారు. ఫ్లోటింగ్ డిస్ప్లేలో వచ్చేసరికి చాలా పిక్చర్ ఎన్హాన్స్మెంట్ అనేది సూపర్గా అయితే ఉందని చెప్పుకోవచ్చు. అండ్ మరొకటి ఏంటంటే ఇది మనకు అలాగే ఈ యొక్క బ్యాక్ లైట్ టెక్నాలజీ కూడా మనకు ఫుల్ అరే తోటి అయితే వస్తుంది కాబట్టి సో ఫెంటాస్టిక్ అనేది చెప్తానన్నమాట. మనకు లైటింగ్స్ బ్యాక్ లైట్ టెక్నాలజీ కూడా చాలా బెటర్ బ్యాక్ లైట్ టెక్నాలజీ అయితే దీంట్లో ప్రొవైడ్ చేశారు కాబట్టి పిక్చర్ యొక్క ఎన్హాన్స్మెంట్ అనేది చాలా బాగా అయితే ఉందని చెప్పుకోవచ్చు. సో మొదటగా మనం ఓఎస్ గురించి మాట్లాడుకుంటే ఈ యొక్క టీవీలో ఓఎస్ వచ్చేసరికి గైస్ మనకు గూగుల్ టీవీ ఓఎస్ అయితే ఉంది, అదే విత్ ఆండ్రాయిడ్ 11 తోటి అన్నమాట. సో గూగుల్ టీవీ ఓఎస్ అనేది మీకు తెలుసు, మనకు చాలా స్మూత్గా అయితే ఉంది, చాలా రీడిజైన్ అయితే చేయడం అయితే జరిగింది. మనం చూసే కళ్ళకి చాలా పర్ఫెక్ట్గా అయితే కనబడుతుంది. రికమెండేషన్ లిస్ట్ కూడా చాలా ఫ్యాంటాస్టిక్ అయితే చూపిస్తుంది అనమాట ఈ యొక్క గూగుల్ టీవీలో. అలాగే మనకి ఇక్కడ ప్లే స్టోర్ అంటూ సపరేట్గా అయితే ఉండదు, జస్ట్ మనకు యాప్స్ అనే ఒక సెక్షన్ అయితే ఉంటుంది. యాప్ సెక్షన్లోకి వెళ్ళేసి మీకు ఏం కావాలనుకున్నా కూడా సెర్చ్ బార్ చేసేసుకొని కింద స్క్రోల్ డౌన్ చేసేసినా కానీ మీరు అయితే డౌన్లోడ్ అయితే చేసేసుకోవచ్చు అనమాట. ఇలా ఫెంటాస్టిక్ గూగుల్ టీవీ వాయిస్ తోటి అయితే ఈ యొక్క టీవీని అయితే లాంచ్ అయితే చేశారు A7H సిరీస్లో 2.2.0ని. టీవీ మనకు 2GB ర్యామ్ 16GB మెమరీ అయితే ఉంటుంది. అవుట్ ఆఫ్ ది బాక్స్ అన్ని యాప్స్ ఇన్స్టాలేషన్ చేసిన తర్వాత ఈ టీవీ మనకు 7.5 ఎంతో అయితే ఉందన్నమాట. ఇక్కడ మీరు డిస్ప్లే మీద చూడొచ్చు. టీవీలో సరికి మనకు అంబియంట్ మోడ్ సపోర్ట్ కూడా అయితే ప్రొవైడ్ అయితే చేస్తున్నారు. ఈ యొక్క టీవీలో మనకు యాపిల్ ఎయిర్ ప్లే సపోర్ట్ కూడా అయితే ఉందన్నమాట. మీ దగ్గర ఐఫోన్ ఉన్నట్లయితే ఈజీగా అయితే కనెక్ట్ అయితే చేసేసుకోవచ్చు. చాలా రకాల పిక్చర్ మోడ్స్ అయితే ఇచ్చారు. ఈ యొక్క పిక్చర్ మోడ్స్లో సరికి మనకు ఫిలిం మేకర్ మోడ్ కూడా అయితే ఉంది. ఫిలిం మేకర్ మోడ్ అనేది పెద్ద పెద్ద హై రేంజ్ టీవీలో ఎక్కువ అయితే కనబడుతుంది. సో బట్ ఈ యొక్క టీవీలో కూడా మనకు ప్రొవైడ్ చేశారంటే అది కూడా ఒక గుడ్ థింగ్ అయితే అంటాను. ఎప్పుడైతే మీకు ఫిలిం మేకర్ కంటెంట్ ఎప్పుడైనా మీరు డైరెక్ట్గా మీకు తెలియకుండా ప్లే చేస్తే ఆటోమేటిక్గా ఆ యొక్క మోడ్లో అయితే ప్లే అవ్వడం అయితే జరుగుతూ ఉంటుంది ఈ యొక్క టీవీలో. అండ్ అలాగే మనకు సౌండ్ మోడ్స్ కూడా అయితే ప్రొవైడ్ అయితే చేస్తున్నారు. ఈ యొక్క సౌండ్ మోడ్స్లో కొన్ని రకాల సౌండ్ మోడ్స్ అయితే ఉన్నాయి. థియేటర్ మోడ్ అని, ఇంకా మ్యూజిక్ అని ఇలా అయితే ఇచ్చారు. అండ్ అలాగే మనకి ఇది డాల్బీ అట్మాస్ సపోర్ట్ తోటి అయితే ఉంది. ఆల్రెడీ మనకు డాల్బీ అట్మాస్ ఎనేబుల్ అయితే చేయడం అయితే జరిగిందనమాట ఈ యొక్క సౌండ్ మోడ్లో. సో ఇలా మనకు పిక్చర్ మోడ్లో సౌండ్ మోడ్లో అయితే ప్రొవైడ్ అయితే చేయడం అయితే జరిగింది. అండ్ మరి ఈ యొక్క టీవీ యొక్క పిక్చర్ క్వాలిటీ గురించి మనం క్లియర్గా మాట్లాడుకోవాలంటే గ్యాస్ ఈ యొక్క పిక్చర్ క్వాలిటీ ఇది ఫ్లోటింగ్ డిస్ప్లే 400 నిట్స్ బ్రైట్నెస్ సపోర్ట్ తోటి HDR10కి HDR10+కి HLGకి అలాగే డాల్బీ విజన్ కూడా సపోర్ట్ అయితే చేస్తుంది. సో నేను కొన్ని డాల్బీ విజన్కి సపోర్ట్ చేసేవి నేను కొన్ని వీడియోస్ అయితే చెక్ చేస్తున్నప్పుడు ఫ్యాంటాస్టిక్ విజువల్స్ అయితే వచ్చాయన్నమాట. కలర్స్ వైబ్రెంట్గా కనబడడం అయితే జరుగుతుంది. అండ్ అలాగే పీపుల్స్ యొక్క స్కిన్ టోన్ అంటే నేను కొన్ని రకాల పీపుల్ స్కిన్ టోన్స్ని కొన్ని వీడియోస్ నేను ప్లే చేసి చెక్ చేశాను. చాలా న్యాచురల్ కలర్స్ని అయితే ప్రొవైడ్ అయితే చేస్తుంది. అలాగే నేచర్కి సంబంధించిన కొన్ని కలర్స్ని కూడా నేను చెక్ చేశాను. ఆ యొక్క కలర్స్ ఎలా కనబడుతున్నాయి అని దాని గురించి చెక్ చేస్తే చాలా ఫ్యాంటాస్టిక్ కలర్స్ వైబ్రెంట్గా అయితే కనబడడం అయితే జరుగుతుందన్నమాట ఈ యొక్క టీవీలో. సో ఇలా కనబడడానికి కారణం కూడా మనకి ఈ యొక్క టీవీ బ్యాక్ లైట్ టెక్నాలజీ కూడా అలాగే బ్రైట్నెస్ లెవెల్స్ కూడా. ఎందుకంటే బ్యాక్ లైట్ టెక్నాలజీ డైరెక్ట్ ఎల్ఈడి బ్యాక్ లైట్ టెక్నాలజీ కాదు, ఫుల్ అరే బ్యాక్ లైట్ టెక్నాలజీ అయితే ఇవ్వడం అయితే జరిగింది. అది చాలా బెనిఫిట్ అయితే అవుతుంది ఈ యొక్క టీవీలో. ఎందుకంటే డైరెక్ట్ ఎల్ఈడి బ్యాక్ లైట్ టెక్నాలజీ కంటే మనకి ఎక్కువ లైట్స్ అనేవి ఫుల్ అరేలో అయితే ఉంటాయి కాబట్టి పిక్చర్ యొక్క క్వాలిటీ అనేది పెరిగిపోతుంది. పాపప్ కలర్స్ అనేవి కనపడడం అయితే జరుగుతూ ఉంటుంది అనమాట. అలాంటి కలర్స్ని మనం ఇక్కడ ఈ యొక్క టీవీలో మీరు ఇప్పుడు చూస్తున్నారు కదా అవే అన్నమాట. అండ్ పిక్చర్ క్వాలిటీ చాలా బాగుంది, పాపప్ కలర్స్ కనబడుతున్నాయి. కానీ డార్క్ కంటెంట్లో నేను చెక్ చేస్తున్న బ్లాక్ లెవెల్స్ ఎలా కనబడుతున్నాయి అంటే కొంచెం లిటిల్ బిట్గా స్ట్రగుల్ అయినట్టయితే అనిపించింది. అక్కడ చిన్న ప్రాబ్లం తప్పించి పిక్చర్ క్వాలిటీ అమేజింగ్. కొంచెం బ్లాక్ లెవెల్స్ని ఇంప్రూవ్ చేస్తే సూపర్గా అయితే ఉంటుంది. కానీ ఇక్కడ ఒకసారి మరొకటి మాట్లాడుకోవాలి, ఇది ఐపీఎస్ ప్యానల్ తోటి అయితే వస్తుంది కాబట్టి మరీ అంత బ్లాక్ లెవెల్స్ అయితే మనకైతే కనపడవు. విఏ ప్యానల్లో కనపడేంత బ్లాక్ లెవెల్స్ అనేవి మనకు ఇక్కడ ఈ యొక్క ఐపీఎస్ ప్యానల్లో కనపడవు. కానీ హైడర్గా అంటే ఇది 178 డిగ్రీస్లో నేను చెక్ చేస్తున్నప్పుడు ఎక్కడ మనకనేది కలర్స్ అనేవి షేడ్ అయితే అవ్వలేదు, యూనిఫామిటీగా అయితే ఉండడం అయితే జరిగింది. సో నేను ఆల్మోస్ట్ చాలా మూలకు ఉండేసి అయితే నేను 178 డిగ్రీస్లో చెక్ చేశాను. చాలా కలర్స్ అనేది యూనిఫామ్గా అయితే కనపడడం అయితే జరుగుతుంది. మనకు పిక్చర్స్ అనేవి పర్ఫెక్ట్ గా ఉండడం అయితే జరిగింది. సౌండ్ గురించి మాట్లాడుకోవాలంటే ఈ టీవీ 61 వాట్స్ అవుట్పుట్ తోటి సౌండ్ బై JBL సపోర్ట్ తోటి 3 స్పీకర్ సిస్టమ్ సపోర్ట్ తోటి అయితే ఉంది కాబట్టి డాల్బీ అట్మాస్ సపోర్ట్ తోటి అయితే ప్రొవైడ్ అయితే చేస్తున్నారు. ఒకసారి ఈ యొక్క సాంగ్ బిట్స్ అయితే వినండి. My pillow feel like it's gonna be a bad day. Yeah, I'm tired of shit and the coffee ain't hit yet. Damn, ain't that great. Nice. I don't wanna go to work cause my boss is a jerk and I'm not even that paid. I need a change in my life cause I don't feel alive and there's nothing that makes me happy. They call me a god. They call me a god. They call me a god. They call me a god.
సో విన్నారు కదా గైస్, సౌండ్స్ అయితే విన్నారు. మరి సౌండ్స్ విన్నప్పుడు మీకేమనిపించింది? ఆఫ్ కోర్స్ మీరు పిక్చర్ క్వాలిటీ చూసుంటారు, అలాగే ఆడియో ఎలా వస్తుంది మీరు చూసుంటారు, కానీ మీరు గెస్ చేయకపోవచ్చు. కానీ అందుకే నేను చెప్పేది, ఈ సనత్ నగర్ షోరూమ్కి రండి. ఇక్కడ మీరు ఈ యొక్క టీవీ అయితే ఉంటుంది. మీరు హైదరాబాద్లో ఉన్నట్లయితే ఇక్కడికి వచ్చి చెక్ చేయండి. అప్పుడు నేను చెప్పింది కరెక్టా కాదా అని అయితే మీకైతే అనిపిస్తుంది అనమాట. సో క్లియర్గా నేను చెప్పాలంటే సౌండ్ క్వాలిటీ గురించి చెప్పాలంటే మరీ పర్ఫెక్ట్ అని చెప్పలేను, సూపర్ అని చెప్పలేను, మరీ డౌన్ గ్రేడ్ అని చెప్పలేను, కానీ మీడియం మిడ్ రేంజ్లో అయితే మనకు పర్ఫెక్ట్ ఆడియోని అయితే ప్రొవైడ్ అయితే చేయడం అయితే జరుగుతుంది. సో సినిమాటిక్ ఎక్స్పీరియన్స్ అనేది అనలేను, కానీ ఓకే మనం టీవీ కొన్నప్పుడు ఈ మిగతా టీవీలతో పోల్చినట్లయితే ఈ యొక్క సౌండ్ అనేది బాగానే ప్రొవైడ్ అయితే చేస్తుంది. ఎందుకంటే 61 వాట్ సపోర్ట్ తోటి అయితే తీసుకొని అయితే వచ్చారు కాబట్టి లిటిల్ బిట్ బేస్ అనేది కూడా మనకు ప్రొవైడ్ అయితే చేస్తుంది. సపరేషన్స్ అనేది మీరు అంతా ఎక్స్పెక్ట్ అయితే చేయొద్దు అనమాట. సో మొత్తానికి సౌండ్ అనేది ఓకే అయితే ఉంది మిగతా బ్రాండ్స్ తో మనం పోల్చినట్లయితే. మరి టీవీ యొక్క బిల్డ్ క్వాలిటీ ఎలా ఉందంటే, టీవీ యొక్క బిల్డ్ క్వాలిటీ సూపర్ అయితే ఉంది. దానికి ఈ యొక్క టీవీ బిల్డ్ క్వాలిటీ బాగుంది, పిక్చర్ క్వాలిటీ బాగుంది, ఆడియో క్వాలిటీ బాగుంది. టీవీ యొక్క ప్లస్ పాయింట్ మైనస్ పాయింట్ గురించి చెప్పుకోవాలంటే మొదటి ప్లస్ పాయింట్ వచ్చేసరికి ఈ టీవీ యొక్క పిక్చర్ క్వాలిటీ, ఎందుకంటే బ్యాక్ లైట్ టెక్నాలజీ కూడా ఫుల్ అరే తోటైతే వస్తుంది. అలాగే మనకు 400 nits బ్రైట్నెస్ అయితే ఉంది. అండ్ ఆల్ కంటెంట్ అంటే HDR10 కి HDR10 ప్లస్ డాల్బీ విజన్ అన్ని కంటెంట్ ని మంచి పిక్చర్ క్వాలిటీ అయితే ప్రొవైడ్ చేస్తుంది ఆల్ కంటెంట్స్ లో. అండ్ అలాగే ఈ యొక్క టీవీ సౌండ్ కూడా ఒక గుడ్ పాయింట్ అయితే అవుతుంది, ఎందుకంటే ఇచ్చినంతలోనే చాలా పర్ఫెక్ట్ ఆడియో అవుట్పుట్ అయితే ప్రొవైడ్ అయితే చేస్తుంది. అండ్ అలాగే మన గూగుల్ టీవీ అనేది కూడా మరొక ప్లస్ పాయింట్ అయితే అవుతుంది. అండ్ మెయిన్ గా మరొకటి ఏంటంటే HDMI 2.1 ERC కూడా దీంట్లో ప్రొవైడ్ అయితే చేస్తున్నారు. సో అది కూడా ఒక మంచి గుడ్ పాయింట్ అయితే అవుతుంది. మీ దగ్గర HDMI 2.1 ఉన్న ERK సౌండ్ బార్ ఉన్నట్టయితే ఇంకా ఎన్హాన్స్డ్ ఆడియోని అయితే వినొచ్చు అనమాట. సో మన టీవీ మైనస్ గురించి మాట్లాడుకుంటే బ్లాక్ లెవెల్స్ అనేవి కొంచెం స్లైట్గా మనకు కొంచెం అటు ఇటు అయితే అయినాయి అనమాట ఈ యొక్క టీవీలో. అదొకటి అయితే నాకైతే బాగా అయితే అనిపించింది. అండ్ అలాగే ఈ టీవీ ఇంకోటి ఏంటంటే ఏదైతే సౌండ్ బార్ అయితే ఉందో, సౌండ్ బార్లో వచ్చేసరికి మెటల్ గ్రిల్ తోటి తీసుకొస్తే బాగుండేమి అయితే అనిపించింది నా యొక్క ఫీలింగ్ అనేది. అండ్ అలాగే మెటల్ స్టాండ్ తోటి తీసుకొచ్చుకుంటే ఇంకా బాగుండేది ఏమైతే అనిపించింది. సో ఏ టీవీ మనకు 100% అయితే ప్రొవైడ్ అయితే చేయలేదు, కానీ ఈ యొక్క టీవీలో కూడా ప్లస్లు ఉన్నాయి, మైనస్లు అయితే ఉన్నాయి. సో దాన్ని బట్టి మీరు ఏ టీవీ తీసుకోవాలో ఆ టీవీ అయితే తీసుకోండి. మీరు డైరెక్ట్ వచ్చి కూడా ఇక్కడికి వచ్చి చెక్ చేసుకోవచ్చు. అదే సనత్ నగర్లో ఉండే సన్ రైజ్ ఎంటర్ప్రైజెస్ వచ్చి మీరు చెక్ చేయండి. ఈ యొక్క టీవీ ఇక్కడే ఉంటుంది. మీరు డైరెక్ట్గా ఈ రిమోట్ తీసేసుకొని మీకు ఏ వీడియో కావాలంటే ఆ వీడియోని అయితే ప్లే చేసుకొని మరీ చెక్ చేసుకోవచ్చు. సో ఇదన్నమాట హైసెన్స్ A7H సిరీస్లో టొర్నడో 2.0 యొక్క రివ్యూ. మరి మీకు నచ్చినట్లయితే ఈ టీవీ యొక్క డిస్క్రిప్షన్లో లింక్ కూడా ప్రొవైడ్ చేస్తాను. మీరు ఆన్లైన్లో బై చేయాలనుకుంటే, ఆఫ్లైన్లో కావాలనుకుంటే సనత్ నగర్ షోరూమ్ సన్ రైజ్ ఎంటర్ప్రైజ్కి అయితే రండి. ఇక్కడ మీకు డీటెయిల్స్ అనేవి అన్నీ అయితే ఇచ్చాను, ఫోన్ నెంబర్ కూడా అక్కడ కాల్ అయితే చేయొచ్చు. అలాగే డిస్క్రిప్షన్లో అడ్రస్ కూడా ప్రొవైడ్ చేస్తున్నాను, డైరెక్ట్ కూడా వెళ్ళి కూడా మీరు చెక్ చేసుకోవచ్చు. సో ఇది మరి చెక్ చేసుకోవచ్చు. మరి లైక్ చేస్తారని, షేర్ చేస్తారైతే అనుకుంటూ ఈ యొక్క వీడియోని ముగిస్తున్నాను. నెక్స్ట్ వీడియోలో మేము ముందుంటాను. అప్పటి వరకు బై బై, సీ యూ, టాటా, టేక్ కేర్, లవ్ యూ ఆల్.